আসসালামু আলাইকুম, আপনারা ভালা আছইন নি? আলহামদুলিল্লাহ, আমি ভালা আছি। আজকে আমার নতুন আর একটা ব্লগো আপনারা সবাই welcome. Please last পর্যন্ত দেখে যাইবা, বহুত মজার মজার ক্লিপ আছে। আজকে বহুততা করছি। ও আব্বুয়ে চাউল আনছইন, সুঙ্গা আনছইন, সুঙ্গা বানানি অইতো। আর ইবায় তো আমার পাকঘরর হালত নাই, রান্ধি দিলাইছি, কিন্তু সাফ করতাম। আর ইবায় দি ফুরি বানাইতাম আছিল চাউলর গুড়ি দিয়া। আর আমি কাম বলাই দিছি। ওলা হারাইনি আম্মা, আমি তো ইলা জানি না। ওগু বলিয়া হয়ে যাবে না এটা। ও তিনখান। তিনখান হারাই আর। আম্মারে কাপড় চেঞ্জ করিয়া দিলাম। পাতাওয়ালা মুছিয়া দিতে লাগে না নি আম্মা? এখন আম্মা সাইডর সুরগুন ফালাইবা। ফালাইয়া এখন গোল করি রাউন্ড করবা। রাউন্ড করিয়া। আম্মা, ই সুঙ্গার ভিতরে কয়টা পাতা ঢুকাইছে? এগুর ভিতরে তিনটা পাতা। মাপ দিয়া তিনটা আছে। অলরেডি দুইটা ঢুকানি হইয়া আসছে, আর একটা লাস্ট ঢুকানি হইতো। ঠিক সেম প্রসেস হইলো করবা আম্মা। এটা তো আর ছোট হয়ে গেছে, এখন বড় একটা বানাইলাম আমরা। আমি আগে ভাবতাম ইলা রাউন্ড করিয়া অত লম্বা পাতা খানো পাইন যেন হাওয়াই। আচ্ছা আম্মা, না নি? আমি আগে ভাবতাম অত লম্বা পাতা খানো পাইন, সুঙ্গার লাখাইন যেন ঢুকাইলাইন এক সুঙ্গা। কলা পাতার তো পাতা বাটি থাকে। আইজ নাই বুঝলাম ইলা প্রসেস কিলা থাকে। আমরার করিমগঞ্জর সুঙ্গা খানি পুরা আলাদা। আমরা সুঙ্গা ধুই আর কলা পাতা ভিতরে ঢুকাই না। আর খাসারও পুরা ডিফারেন্ট। সুঙ্গা ভিতরে কলা পাতা ঢুকাইয়া। লম্বা লম্বা কিতা দেওয়া যায় জানো না? আমার তো কুইয়ারের পাতা। কুইয়ারের পাতা নি? কুইয়ারের পাতা দেওয়া যায়। কুইয়ারের পাতাও বুঝি দেই। এটাও জানি না। এগু ডান হয়ে গেছে না নি আম্মা? কাপড়টা লামাই দিই। ডুঙ্গা সব। আব্বুয়ে কাম জুড়িয়া, আব্বুর পাত্তা নাই। সুঙ্গা উচাইছইন আব্বুয়ে, আর এখন আব্বুর পাত্তা নাই। খানো আল্লায় জানইন, খালি কলা পাতা আনিয়া দিয়া গেছইন বিদায়। তুমি কিন্তু ও তো বাগানি করে এগু গিয়া, ওই তো মুরো গিয়া লাগছে, দেখছো নি? ওরা খানা চোখ খানা। আমি তো দেখিয়ার না দিকে। তুমি দেখিয়ার না, আমি দেখিয়ার, ওই তো। ওই দেখো গিয়া মুরো গিয়া লাগছে। পুরা মুরা, ও দেখরা, ও। হাত্তা এখান জাখরানি পরে এখান মুরো গিয়া লাগছে। এরপরে ওখান শেষ হইয়া দুই নম্বর আর ওখান দিছে, ওখানে দেখো, ওখানে মুখো গিয়া লাগছে। দেখা যায়, আগলা চাওয়ার বাদে দেখা যায় যে এখানে, ওই দেখো, আমার এবার পুরা দেখা গেছে, চাওয়ার বাদে দেখা যায় যে ওখানে মুখো গিয়া আর ওখান গিয়া লাগছে। ওই রকম। যদি খানা লাগে, তে আর কি নষ্ট হয়ে যায়। চাউল আমি ধই লইলাম এক কলই মাঝে, এখন আর এক কলই ধই। ওই এখন পানি পড়ার লাগিয়া রাখি দিমু। দুই নম্বরটা দিলাইছি, জানি না দুই নম্বরটা কিলাখান অইরা। ও, not bad, আমি শিখিলাইছি আমার গেছ থেকে। আগে পারতাম না আমি ফুড়ি বানানি গিলা, আম্মা শিখাইছে। আব্বু, খাইমু, খাইমু। আপনে ফুড়ি খাইবেন না? খাইতাম না, আব্বু। আপনার বাট নাই। আপনার বাট নাই। নিজর সব কাম করতে করতে এখন আইছি উপরে। আমার রুমর হালত নাই। এখন ঠিক করতাম, গোসলও করতাম, নমাজও পড়তাম। চুটকিতে ঠিক করি যাই। তো আমি চুটকিত ক্লিন করি লইছি। এখন আমি গোসলো যাইতাম। আমি তান শুটা ক্লিন করিয়া রাখি দিমু, বুটস, আর একটা শু ভিজাইয়া রাখি দিমু, কজ আজকে আর টাইম নাই ক্লিন করবার। এখন দেখো আব্বুয়ে পুরা প্রিপারেশন করিয়া রাখি দিছইন, আমরা চুঙ্গা অনো পড়তাম। আর এখন নিচে যাইমু ভাত খাওয়াত, ভাত খাইয়া আইয়া চুঙ্গা পড়া স্টার্ট। এখন আমি আমার জামাইর লগে মাঝখানো চা দিয়া আই যাই, তো গিয়া তাইন যাইবা গি চা খাইয়া, আর পরে আমি চুঙ্গাত চাউল করিমু। বাসা পাইব, ব্যাম্বো। এখন আম্মায় গরম পানি দিলাইরা, চাউল অলরেডি ভরিয়া আছে অবৈধ। আমি ভিডিও লইছি না, আর এখন আমি আপনাইন্তরে ভিডিও লইয়া দেখাইমু কিলা ভরছইন। ইটা আমি ভরিছি মাত্র একটা। এখন আম্মায় চাউল ভরাইতরা। আমরা করিমগঞ্জর চুঙ্গা পুরা আর কাছাড়র চুঙ্গা পুরা বহুত ডিফারেন্ট। আমরা কলা পাতার হারাই না, আর আম্মা তারা কলা পাতার ভিতরে দিয়া। চাউল হুকাইতে লেট অইছে, ওটার লাগিয়া আমরা নমাজর চাটির মাঝে বিছাইয়া রাখি দিছি। এখন আম্মা লাগছে মুখ মারাত, আমি এখন মুখ মারাত লাগিয়া পারছি না মুখ মারতে। এখন আম্মায় সুন্দর করি কেরাসিন উরিসিন রেডি করিয়া এবার দিয়ে আমরা চুঙ্গা পুরাত লাগছি। আর এবার চুঙ্গা বিছাই দিছি, আর বাঁশ দিয়া আমরা চুঙ্গা পুড়িতাম। সবে খের দিয়া পুড়ি না, আমরা বাঁশ দিয়া, বাঁশ সিঙ্গল দিয়া পুড়িতাম। এখন আমরা চুঙ্গা পুরা স্টার্ট অই গেছে। ছোটবেলার ইয়াদ আই গেছে, আগে আমরা বন্ড পুড়িতাম কলা গাছ দিয়া, আর নাইলে ঘরর পিছে পুড়িতাম। এখন আমরা চুঙ্গা পুরা কমপ্লিট অই গেছে। আব্বু চুঙ্গা পুড়িতরা, লাস্ট এগু রইছে আর শেষ। আর রাস্তা এখানো হালত নাই। আর আমার ভিডিওটা ভালো লাগে যদি like, share, comment করবা। Thank for watching.